আমরা এখন আছি লেবুর বাজারো। আপনারা দেখউক্কা, সিলেটর লালবাজারর লেবুর বাজার যেটা আছে, আপনারা সব ধরনর লেবু ইখানো পাইবা। আপনারা লগে থাকউক্কা, শেয়ার করউক্কা, মন্তব্য কমেন্ট লেখউক্কা এবং আমরার চ্যানেল সাবস্ক্রাইব করউক্কা। আমরা দেখি আজকে এখন লেবুর বাজার এবং তরকারি বাজার লালবাজারর আমরা কতটুকু দেখাইল যায়। ইখানো আছে পানর বাজারও। ইটা খাইসা পান না নি? খাইসা পান। কুন জাগা থাকি আনো ইটা? হ্যাঁ? লংলা কুলাউড়া। পান ইটা বাংলাদেশো অয় নি না কিতা? বাংলাদেশি খাইসা। তুমরা আনো কুন জাগা থাকি? লংলা থাকি গিয়া লই আইও নি? এগু অরিজিনাল খাইসা। অরিজিনাল খাইসা পান লালবাজার এবং সিলেটি সাতকরাও দেবো। তুমার কার, তুমার নি? আর ওগু বাংলা পান। ও ধরো লেবু। আচ্ছা, হকল লেবুর নামও কইতে পারতাম না। ইটা কিতা লেবু? চায়না লেবু নি? চায়না লেবু, জাম্বুরা লেবু, আর ইখানো লেবুর গাছ মনে হয়, গাছ নি? না কিতা বা? দোকানর বাগান। যাই হোক, গাছর লাখান একবারে লাগের যে গাছ ধরছে, কত সুন্দর লাগের দেখো। আর লালবাজার যে গল্লি আছে, ঢুকার লগে লগেউ আপনারা পাইলিবা আমরার ই ভাইসাবরে। এর আগে আমরা একবার দেখাইছিলাম, আপনারা হয়তো দেখছইন। ভালা আছইন নি আপনে? ব্যবসা কিলা চলের? মোটামুটি ভালো। আমরা আগরবার লাইভ দেখাইছিলাম, মানষে নিছইন নি কিছু মাল? অনেকে আইছে, মানে, মাতিছে। অনেকে কইছে, দেখছে। আজকে আইছি, ভালা লাগের নি? জি, ভালা লাগে। ইটা লেবু কত করি আলি ওগুলা? ওই যে গাছো যেটা? এগুলা বর্তমান সময় মানে তোমার 600-700 টাকা। দাম বেশি নি এখন? না। কম নি? কম। মানে সিজনের সময় দাম কম থাকে, আর আনসিজনের সময় এখন সিজন? এখন সিজন। শীতর সময় কোনো সিজন নাই। এখন 600-700 টাকা আলি। 600-700, মানে লেম্বু বুঝে। লেম্বু বুঝছি। ইটা কুন জাগা থাকি আয় ইটা? ওই লেগে আপনার হরিপুর থেকে। হরিপুরর লেম্বু। অনেক সুন্দর। ইটার কিতা নাম কিতা? এটারে বলে তারা লেবু। তারা লেম্বু। কেউ বলে জারা লেবু, আর কেউ বলে ঠোনা লেবু। ঠোনা লেম্বু। এই ঠোনা এবং জারা অনেকে অনেকভাবে বলে। আর ইটা কিতা? এটা হলো আদা লেবু, বড়লেখার আদা। আর ওটাও বড়লেখার? বড়লেখার আদা। আদা লেবু। ইটাতে কিতা খাওয়া যায় নি না? টক খাওয়া লাগে। রান্ধিয়া খায়। রান্ধিয়া, টেঙ্গা রান্ধিয়া। আর ইগুন? এগুলো সাতকরা। সিলেটর ঐতিহ্যবাহী সাতকরা দেখো আপনারা। খাওয়া দাওয়া। এরা অনেক সুনাম আছে সাতকরা। আর ইবার ঈদো যে বাইছ দিলা গরুর মাংসর লগে, হ্যাঁ? গরুর মাংস, মাছ। ঈদর আগে কেমন বেচিছো সাতকরা? সাতকরা অনেক সাতকরা। কুরবানির মাংসর লগে বাইছ অইছে? হ্যাঁ? সাতকরা বেচছে, সব মানে দোকান। তুমি খাইছো নি তো কুরবানির মাংসর লগে? আমি খাইছি। মজা লাগে নি? ভালো টেস্ট। ইখানো নাগামরিচও পাইবা। ও দেখো, যেটা দেখলে খালি ইচ্ছা করবো খাইতে আপনার। সাতকরা, নাগামরিচ, লেবু এবং লেবু, ইটা আজকে আইছে নাকি তা লেবু? জি, আজকে। ডেইলি আনো নি লেবু? ডেইলি আনো? ডেইলি। এটা অনেক গাছ থাকি পাড়ি যাওয়া অইছে আনে। এই যে আর মাছ আছে। কোন জাগা থাকি আনো? এটা হরিপুর থেকে। হরিপুর গিয়া লই যাও নি? জি না। কারা লই যায়? মালিক আছে, ব্যাপারী আছে। তারা ডেইলি আনি আনে। আর হরিপুরর লেম্বু, ও দেখো গাছ, অনেক বুঝা যার যে তরতাজা লেবু গাছো এখনো রইছে, ভালা লাগে। জানো নি? যাই হোক, ইখানো পুরাউ লেবুর বাজার সারা। হ্যাঁ? কার? নাম কিতা? নাম কিতা তুমার? আমার নাম মোহাম্মদ আশরাফ উদ্দিন। আশরাফ উদ্দিন, বাড়ি কুন জাগা? বিশ্বনাথ। বিশ্বনাথ কুন গ্রাম? বৈরাগী বাজার। আচ্ছা, বিশ্বনাথ বৈরাগী বাজার, আশরাফ ভাইর দোকান আমরা দেখাইলাম। আপনারা আইবা লালবাজার, আইলে একটু অস্তা পাইবা, যদি এখন টেলিভিশন দেখছইন, ঠিক আছে না নি? জি, ধন্যবাদ। দেখছইন কইয়া যদি আইন, তাইলে কিছু দাম কমাইয়া রাখবা যাই। মাসুদ, কাউসার মিয়া, মাশাআল্লাহ, শাহ রাসেল ভাই, দেখা করি মানসুর লগে আপনে জি করি মাতাউকা। হ্যাঁ, এরা আমরার নিজর মানুষ, নিজর মানুষ, বুঝছইন নি? চাচা, ভালা আছইন নি আপনে? চলের নি আপনার ব্যবসা? ইখানো খুব সুন্দর সুন্দর লেম্বু আপনারা দেখরা, আপনারা অনেকে ওইখান থাকি বিদেশ পাঠাইন না, অনেকে নিয়া বিদেশ। বেশি বিদেশও যায়, বিদেশি অকলে খাইন ইগুলা খুব শখ করি। ঐতিহ্যবাহী লালবাজার থাকি কিবা কতবার নিছইন ইতা হিসাব ছাড়া। লালবাজারর লেম্বু বিদেশও যায়, ও দেখউক্কা। লেবুর গাছো পানি দেওয়ার, নাই দেওয়ার। ও তো গাছো পানি দেওয়ার, এটা ভালো লাগে। ভালা আছইন? আমি তো আইলাম, আমি দেখাইতাম ওরে। আমরা জানি না, আমরাও দেখলাম না। দেখো, আমারও চ্যানেল। না, সিলেটের ইত্যাদি তুই সার্চ মারি চুরাইঘাটি লেম্বু লইয়া আমরা অ্যাডভাইস আছে, কিতা খবর? তাইনর চ্যানেলও। রমজান মাইয়া দি। ও দেখউক্কা লেম্বু আর লেম্বু আর সাতকরা আর সাতকরা। বিশাল বাজার, আপনারা লালবাজার আইবা সরাসরি, আইলে সব পাই দিবা। সবটা, A to Z। চুয়া, পান দোকান, হকলতা ওইখানো আছে। Fair and lovely করে আছে। Fair and lovely cream নি? হয়, হয়। মানে এটা তো খালি বাংলাদেশ আর ইন্ডিয়ার লাগি চ্যালেঞ্জ। হ্যাঁ? নাইজেরিয়ার লাগি করতে পারে না তো। Fair and lovely? হয়, fair and lovely তো শুধু বাংলাদেশ আর ইন্ডিয়া। ও, আচ্ছা। Fair and lovely ক্রিমও আছে। সবটা। 30 টাকা আলি। এবারে 25 টাকা আলি। এই যে নিতে বোকা যায়। মুরুগ দেশি নি? মুরুগ দেশি? এগুলো লগে কিতা বা লুকলুকি না নাকি? ডাইরেক্ট ইটা কিতা? লুকলুকি নি? বহুত দিন পরে দেখলাম লুকলুকি। দেখউক্কা লুকলুকি। বন্দর বাজার সিলেট না তো এটা? লালবাজার সিলেট। লুকলুকি বুবি। এই হলো বরিশাইল্লা আমরা। হ্যাঁ, আলু, লাল আলু, সবজি, মুখি। এই যে লেবু, এই যে মানুষ, বুঝছো? হ্যাঁ? রোদ কম লাগে, রোদ কম লাগে, রোদ কম লাগে। লাগে। দিনো আইলে তো তোমরার মাথা গরম থাকবো। ঠিক আছে। এই সময় এখন ভাই বড় এখন। ঠিক আছে। কে গরম? হ্যাঁ। ঘাম ভাই, মাথার ঘাম পাও করে। এখানে সবজির বাজারও আছে, আপনারা দেখা, সবজি এবং তরকারি, লালবাজারর যে মুখ আছে, হ্যাঁ, সব কিছু কিন্তু খুব ভালা ভালা মাল আছে। সবজিগুলা, কাঁচা সবজিগুলা খুবই তরতাজা। ও, গাজর মনে হয় শর্ট মারিচ্ছে না। আর এগুলো কিতা শিম নি? পুরি বার হয়ে গেছে নি? পুরি বার হয়েছে কোন দিন থাকি? পুরি চলের নি? কত করে? কেজি কত করে? 120 টাকা চলে পুরি কেজি, না নি? যাই হোক, আপনারা দেখরা ঐতিহ্যবাহী লালবাজার। তরকারি দেখাইলাম, লেবু দেখাইলাম, বিভিন্ন ফল দেখাইলাম। পাতাকপি, পাতাকপি কেজি কত করে এখন? কি, ভালা আছো? আলহামদুলিল্লাহ। বহুদিন পর দেখা, হ্যাঁ? আমি জামাইকা আছলাম, আমিও আছলাম জামাইকা, কিরোকেজি 20। ওই যে দেখা হয়েছিল ওখানে? হ্যাঁ, এখানে। আচ্ছা, আচ্ছা, ঠিক আছে। জামাইকা কিতা করলায় তুমি? ইনো বৃন্দাবন কফি নিয়ে খালি ছক্কার চাইর মারিয়া গেলাম, তো আনন্দিত করছে, নাহলে আমিও দেখা যাচ্ছে। এদিন দৌড়িছিলা কিতার লাগি? ওই যে পাবলিকে দৌড়াইছিল। ও তো বৃন্দাবন কফি নিয়ে গেছিলাম, ব্রাদারে দেওয়া দিলাই দিছি। এলাই দৌড়াইছিল। পরে কিতা হইছে? পুলিশে ধরছিল? পরে তো বাবা ঘর বাইনে গেছে। ও, ফাইন হওয়ার পরে দেশো আইছো না? না, না, ফাইন হওয়ার না, বাপর বাইন, গিরিগিরি টকমা। পুরা না? গিরিগিরি টকমা হইছে। টকমা হইছে? আচ্ছা, আচ্ছা, টকমা বাদে? বাদে তো আর কিতা, next time no sorry, my name is not sorry, because not talk, but court হইছে। ওকে, ওকে, না? কুকু কুকু করছে। ঠান্ডা লাগছিল না? সরি বলেছি, সরি বলেছি, আর কথা বলবো না, ওকে? মুখ স্টপ। আচ্ছা, তো ব্যাকগ্রাউন্ড? নো। এভাবে? ওকে। একভাবে, এক পায়ে দাঁড়িয়ে থাকো। আপনি ভালো আছেন? কেমন চলছে ব্যবসা আপনার? ভালো চলছে না? আচ্ছা, আচ্ছা, আজকে তো কালারফুল গেঞ্জি বা। গেঞ্জি তো কালারফুল। বুঝলাম না, শিক্ষা নাই আমার। ও কইলা মাততায় না, উনি মাতো, বুঝলাম না তুমি। তুমি ওরে বা আসলে, ও কইলা মাততায় না, মুখ স্টপ। সরি বলেছি। ও, আলুর লগে মিলাইয়া রাখছে, বুঝছি। চাচা, কিতা খবর, ভালা আছো? গরম, ও রাইত 12টার সময় আইলাম, এরপরে যদি গরম করতে যাইরাম কিরে বাবা? এ যাইরাম কি আর থাকতাম না কেন? আছো ভালা, ভালা। গরম লাগে নি? আর না, তখন তো ক্যামেরা, আবহাওয়া ঠান্ডা না। আবহাওয়া পিকপিকা। চলে, চলে, লাইভ চলে ইউটিউবে। আপনি এখন ঢুকলে পাইবা। ডাইরেক্ট অ্যাকশন, বুঝছেন? চলছে জমজমাট ব্যবসা। আজকে 3 দিন থেকে ভালো তো। ও ভাই সাহেব। ইত্যাদি, আর ইত্যাদি। আমার নাম আমির হোসেন সাগর। আপনি সিলেটের ম্যাগাজিন লিখে সার্চ দিবেন। আরেকদিন করছিলাম না আইসা? পাইছি, পাইছি, পাইছি। ওইটাই, ওইটাই। ও, বৃষ্টির সময় ওইটাই। আরেকদিন সন্ধ্যার পরে করছিলাম। এটা লুকলুকি কত করে কেজি? 200 টাকা কেজি ভাই। 200 টাকা নি কেজি? এটা আরে, কোন জায়গা? কোন জায়গার লুকলুকি? এটা বড়লেখা, বড়লেখা। খাও চাই এটা দেখি। আপনি খাও, আমরা তো আস্তে আস্তে খাইরাম। দেখি, আমরা তো সব লেবরি অকল দেখা যায় এখানে। না। দাবি উবি ছাড়বায় নি? আরে, লাইভে তারপর বলে সমস্যা করে। হ্যাঁ? বাসা যান না, রাগ করে 3 দিন থাকি যাবো, বলে কিতা হইছে? হাছাও নি? হাছাও? কলস বেচিলি দিলি। না ভাই, তারপরে আনা ভাইয়া। এটা লুকাইয়া লাভ নাই, ওইলে কও আমরা সমাধান করি। আর বউরও কলস, হ্যাঁ? কলস বেচিলিছে, কলস লুকাইয়া। কলস কত কিতা? কিতা হউর বাড়ি যাইবার লাগি না কিতা? দূর হ, টেকা দেও না, বউরে তো ব্যস্ত নাই। টেকা দে, বউয়ে বালাই দে, মারতে। ভালো করে আর বউয়ে টেকা। বউ সিধা মনে হয়। বউ সিধা না, আস্তা কামলা। বউ সিধা কইরা নি, 11 গরু, তা কইরা সিধা। পুরো 11 গুনি। এক লগে তিন দুগু লইছে। হ্যাঁ? ওলা অলরাউন্ডার। এক লগে দুগু, দুইটা লইছে। আচ্ছা, অনেক। এটা ভালা এক টিম হয়ে গেছে বা। টিম হইবার আর আরাম হইছে। বাকি। মেশিন মালা পাইলিছে। 120 টাকা থাকে। কইছি তো, কইছি তো। এ পুরা খুশি আমরা। বাড়িত ফোন দিয়ে কও, দেখা লাগে। ও, জয়টা তুমি। ইয়া, জয় জয় গাড়ি দেখিলাম রে। দেখ অবস্থা। যাই হোক, ও, আমরা মাঝে মাঝে দেখাইলাম ঐতিহ্যবাহী লালবাজার আপনারারে, লালবাজার আপনারা দেখলা। আমরা চেষ্টা করি সবসময় আপনারার মনের মতো কিছু ভিডিও লালবাজারের মাছ বাজার এবং তরকারি সহ যে লেবুর বাজার দেখাইছি, অবশ্যই আপনারার ভালা লাগছে। আপনারা অবশ্য আমরার লগে থাকবা, লগে থাকলে আমরা আরো চেষ্টা করবো লাইভ দেওয়ার লাগি। আর আপনারা লাইভগুলো পাওয়ার লাগি বেল আইকনে টিপা দিয়া রাখবা এবং চ্যানেল সাবস্ক্রাইব অবশ্যই করছেন, যারা করছেন না তারাও করবা। ধন্যবাদ। যে যেখান থেকে দেখলা, আমার প্রবাসী ভাই বন্ধু যারা আছেন তারা সবে, সবার কাছে আমরা কৃতজ্ঞ। আপনারা সবসময় লাইভও আসেন এবং লাইভও আমরা পাচ্ছেন। এর লাগি ভালা থাকুক্কা, আমরা অন্য কোনো সময় আবারও লাইভও আইব।